హాయ్ అండి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇప్పుడైతే వర్షాకాలం, చలికాలం స్టార్ట్ అయిపోయింది గదా! దగ్గు, జలుబు అనేది ఎక్కువొస్తూ ఉంటుంది. పిల్లలైతే మరీ ఎక్కువగా ఉంటుంది. అలాంటి వాళ్ళకి ఇది మంచి హోమ్ రెమెడీ అండి. వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూడండి. క్లియర్‌గా అర్థమవుతుంది. ఈ రెమెడీ నెలల బిడ్డల నుంచి వాడుకోవచ్చండి. అంటే 15థ్ మంత్ బేబీస్ నుంచి ఈ రెమెడీ వాడుకోవచ్చండి ఎవరైనాను. ఓకే, వీడియోలోకి వెళ్ళిపోదాము. దీనికి కావాల్సింది 3 ఇంగ్రీడియెంట్స్ మాత్రమే. అల్లము, నిమ్మకాయ, తేనె. ఈ 3 ఉంటే చాలండి దగ్గు, జలుబుకి మంచి మందు హెల్తీగా ఇంట్లోనే తయారు చేసుకోవచ్చు. 101% దగ్గు, జలుబు తగ్గిపోవడానికి మంచి హోమ్ రెమెడీ అండి. ఎలా ప్రిపేర్ చేయాలో చూసేద్దాం. ముందుగా అల్లాన్ని క్లీన్ చేసుకొని పైన చెక్కు తీసి ముక్కలు చేసుకోవాలి. ఒక్క చుక్క కూడా వాటర్ యాడ్ చేయకూడదండి. వాటర్ యాడ్ చేయకుండా మిక్సీ పట్టుకోవాలి. మిక్సీ జార్‌లో కాకుండా గ్లాస్‌లో అయినా దంచుకోవచ్చండి. మెత్తగా కాకుండా నేను చూపించాను కదా వీడియోలో, అది పీచు పదార్థం వచ్చేటట్టుగా పిండితే మనకి రసం ఎలా వస్తుందో అలా మిక్సీ పట్టుకుంటే సరిపోతుంది. ఎక్కువ మిక్సీ పట్టడం వల్ల ఏంటంటే చేదనేది ఎక్కువ వస్తుందనమాట. అందుకని ఎక్కువ మిక్సీ పట్టకూడదు. ఇలా మిక్సీ పట్టుకొని పక్కన పెట్టుకోవాలి. నిమ్మకాయని తీసుకొని మనకి హాఫ్ నిమ్మకాయ అంటే సరిపోతుందండి. నిమ్మకాయలోంచి జ్యూస్ అనేది పిండుకోవాలి. అది కూడా పక్కన పెట్టుకోవాలి. దాంట్లో ఉన్న గింజల్ని తీసేసుకోవాలి. ఇప్పుడు అల్లం తీసుకొని చేతిలోకి తీసుకొని పిండితే రసం అనేది వస్తుంది. లేదంటే ఒక క్లాత్, కాటన్ క్లాత్ గానీ, సిల్క్ క్లాత్ గానీ తీసుకొని దాంట్లో వేసుకొని పిండినా కూడా మనకి జ్యూస్ అనేది వస్తుంది. అలా కూడా చేసుకోవచ్చు. నేనిక్కడ మీకు చేత్తో చేసి చూపిస్తున్నాను. చూడండి, ఇలా తీసుకొని మనకు గట్టిగా పిండేస్తే రసం అనేది వచ్చేస్తుంది. దాంట్లో కొంచెం తొక్కు పడినా ఏమి కాదండి. ప్రాబ్లమ్ ఏమి ఉండదు. తాగేయొచ్చు. పిల్లలకు కూడా తాగిపియొచ్చు. అడ్డమేం పడదు. లేదంటే మీకు అంతగా అది కూడా వద్దు అంటే క్లాత్‌లో వేసి పిండుకోవచ్చు. సో, ఈ 3 ఉండాలండి రెడీగా. ఈ మూడిటిని ఇంకో బౌల్‌లోకి మిక్స్ చేసుకోవాలి. 5 స్పూన్‌లేసానండి అల్లం రసము. నిమ్మకాయ రసం అండి. ఎక్కువ ఏసుకోకూడదు. 1, 2, 3. 3 స్పూన్లు వేస్తున్నాను. 5 స్పూన్ల రసానికి 3 స్పూన్ల నిమ్మరసం వేశాను. తేనె వేసుకోవాలి. తేనె 4 స్పూన్లు వేశాను. అల్లం రసము 5 స్పూన్లు, నిమ్మకాయ రసం 3 స్పూన్లు, తేనె 4 స్పూన్లు వేశాను. సో, ఈ మూడిటిని బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు నేను కలిపిన క్వాంటిటీ పెద్దవాళ్ళు మొత్తం తాగేయొచ్చండి. ఏమీ కాదు. స్లోగా తాగేయొచ్చు. తేనె అనేది 4 స్పూన్లు వాడాను గదా! సో, పెద్దవాళ్ళైతే 2 స్పూన్లు గానీ, 3 స్పూన్లు గానీ యాడ్ చేసుకొని తాగేయొచ్చు. పిల్లలు కొంచెం తాగలేరు కాబట్టి వాళ్ళకి 4 స్పూన్స్ యాడ్ చేశాను. లేదా 3 స్పూన్స్ కూడా యాడ్ చేయొచ్చు. ఏం కాదు. మరీ ఎక్కువ యాడ్ చేయకూడదు. జ్యూసు పడుకునే టయానికి హాఫ్ అన్ అవర్ ముందు తాగాలండి. మీకు రిజల్ట్ 5 డేస్‌లో తెలిసిపోతుందండి. దగ్గైతే చాలా రిలీఫ్ ఇచ్చేస్తుంది. మనకి చెస్ట్ మీద గరగర అనే సౌండ్ కూడా వస్తూ ఉంటది గదా! ముక్కుల్లో నుంచి గానీ, చెస్ట్ మీద నుంచి గానీ ఆ సౌండ్ కూడా రాదు. సో, చిన్న పిల్లలు నెలల బిడ్డ ఉంటారు గదా! 15థ్ మంత్ నుంచి వాడుకోవచ్చిది. ఏమీ కాదండి. చిన్న పిల్లలున్న ఇళ్లల్లో ఇలాంటి ఒగ్గు గిన్నె ఉండొచ్చండి. ఉన్నవాళ్ళు ఈ ఒగ్గు గిన్నె నిండా పోస్తే సరిపోతుంది. నైట్ పడుకునే ముందుగా పోయాలండి పిల్లలకి. చిన్న పిల్లలేందంటే త్వరగా తినేసి పడుకుంటారు గదా! సో, తిన్న తర్వాత హాఫ్ అన్ అవర్ గ్యాప్ తీసుకొని పోసేయొచ్చు. ఏం కాదు. ఒగ్గు గిన్నెతో ఎలా పోయాలో తెలిసే ఉండొచ్చండి. కాకపోతే తెలియని వాళ్ళకి చెప్తున్నాను. మనం స్నానం చేపిస్తాం గదా పిల్లలకి కాలు మీద పడుకోపెట్టి, ఆ టైప్‌లో పడుకోపెట్టి సైడ్ నుంచి పోసేయొచ్చండి. కాకపోతే ఎవరినైనా సపోర్ట్ తీసుకొని పొయ్యాలి. ఈ ఉగ్గు గిన్నెతో పోయడం వల్ల ఏంటంటే ముక్కులోకి కానీ, కంట్లోకి కానీ వెళ్ళే ఛాన్సెస్ ఉంటాయి. సో, అందుకని వేరే వాళ్ళని సపోర్ట్ తీసుకొని కాళ్ళని పట్టుకొని పోసేయొచ్చు. ఏమీ కాదు. ఉగ్గు గిన్నె లేనప్పుడు ఇలాంటి ఫిల్టర్స్ ఉంటాయి గదండీ! మనకి సిరప్స్‌లో వస్తూ ఉంటాయి. సో, అలాంటివి స్టోర్ చేసుకున్నామనుకోండి ఇలాంటి టైంలో యూజ్ అవుతూ ఉంటుంది. ఇదేంటంటే బాగా క్లీన్ చేసుకొని రీయూజ్ కూడా చేసుకోవచ్చు కొన్ని రోజుల వరకు. ఈ ఫిల్టర్‌తో 3 టైమ్స్ పొయ్యొచ్చు. చిన్న పిల్లలకి సిరప్స్ ఇస్తూ ఉంటారు గదా హాస్పిటల్‌లో. అలాంటి వాటిల్లో సిరప్స్‌లో ఇలాంటి ఫిల్టర్స్ వస్తూ ఉంటాయి. సో, మందులో యూజ్ చేసినయి అయినా మనం క్లీన్ చేసుకొని వాడుకోవచ్చు. లేదంటే కొత్త వాటిలిని స్టోర్ చేసుకోవడం వల్ల ఏంటంటే ఇలాంటి టైంలో యూజ్ అవుతూ ఉంటాయి. ఉగ్గు గిన్నె కన్నా ఫిల్టర్‌తో పోయడం చాలా ఈజీ అండి. ఎవరి సపోర్ట్ గూడా పర్లేదు. ఒకరు గూడా ఫిల్టర్‌తో పోసేయొచ్చు. ఇలాంటివి గాని ఉంటే. ఫిల్టర్ కూడా లేనప్పుడు ఇలాంటి క్యాప్స్ ఉంటాయి గదండీ! సిరప్స్ మీద వస్తూ ఉంటాయి. ఎక్కువ దగ్గున్నప్పుడు ఒక క్యాప్ పోయండి. తక్కువ దగ్గున్నప్పుడు హాఫ్ క్యాప్ పోయండి సరిపోతుంది. జ్యూసు పెద్దవాళ్ళు డైలీ తాగడం వల్ల రిజల్ట్ అనేది ఫాస్ట్‌గా తెలుస్తుంది. చిన్న పిల్లలకు కూడా తాగిపియొచ్చు. ఏమీ కాదు. మీరు అంతగా డైలీ ఎందుకు ఘాటుగా ఉంటుంది గదా అనుకునే వాళ్ళు డే బై డే తాగిపిచ్చినా మీకు రిజల్ట్ అనేది తెలుస్తుంది. ఏంటంటే పిల్లలు ఎక్కువ దగ్గు, జలుబు అనేది వస్తూ ఉంటాది. హోమ్ రెమెడీస్ వాడాలంటే భయపడుతూ ఉంటారు. వాడొచ్చా? వాడకూడదా? అనేసి. మీకు ఎలాంటి డౌట్ పెట్టుకోవద్దండి. ఎందుకంటే మా పిల్లలకి నేను వాడుతున్నాను. మా బాబుకి ఇప్పుడు 2 ఇయర్స్ అనమాట. నేను 15థ్ మంత్ నుంచే వాడుతూ ఉన్నాను మా పిల్లలకి. సో, భయపడాల్సిన పనే లేదండి. డేర్‌గా వాడొచ్చు. కాకపోతే పిల్లలకి పోసేది కదండీ! కొంచెం ఎవరినైనా సపోర్ట్ తీసుకొని జాగ్రత్తగా పోస్తే ఇది మంచి రిజల్ట్ అనేది చూపిస్తుందండి పిల్లలకైతే.
పిల్లలకే కాదండి, పెద్దవాళ్ళకి మంచి హోమ్ రెమెడీ అని చెప్తాను నేనైతే. మేమైతే ఎలాంటి హాస్పిటల్స్ మెడిసిన్స్ వాడమండి. మేము 10 ఇయర్స్ నుంచి ఈ అల్లం జ్యూసే అండి వాడుతున్నాము దగ్గు, జలుబుకి. ఎలాంటి మెడిసిన్ మేము వాడము. చిన్నపిల్లల్లో కామన్‌గా దగ్గు, జలుబనేది ఎక్కువ సార్లు వస్తూ ఉంటుంది. సో, ఇలాంటి రెమెడీ మాత్రం యూజ్ చేస్తే పిల్లలకి బావుంటుందండి. దీంట్లో వాడింది హెల్తీ ఇంగ్రీడియెంట్సే కాబట్టి ఎలాంటి ఎఫెక్ట్స్ కూడా ఉండవు పిల్లలకి. నెలల బిడ్డల నుంచి పెద్దవాళ్ళ వరకు ఈ రెమెడీ వాడుకోవచ్చండి. ఎంతెంత క్వాంటిటీ కావాలో యూజ్ చేయండి. మీకు మంచి రిజల్ట్ అనేది వస్తుంది. ఈ రెమెడీ చిన్న పిల్లలకి, పెద్దవాళ్ళకి యూజ్‌ఫుల్‌గా ఉంటుందనేసి ఈ వీడియో షేర్ చేశాను. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. షేర్ చేయడం వల్ల తెలియని వాళ్ళు తెలుసుకుంటారు. కొత్తగా చూస్తున్నట్లయితే ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్‌ని క్లిక్ చేయండి. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అనేది వస్తుంది. థాంక్ యూ ఫర్ వాచింగ్.